부천에서 오신 송미라 선생님, 은행나무 아래서 우산을 쓰고 청해 듣도록 하겠습니다. 은행나무 아래서 우산을 쓰고. 원재훈. 은행나무 아래서 우산을 쓰고 그대를 기다린다. 뚝뚝 떨어지는 빗방울들. 저것 좀 봐. 꼭 시간이 떨어지는 것 같아. 기다린다. 저 빗방울이 흐르고 흘러 강물이 되고 바다가 되고 저 우주의 끝까지 흘러가 다시 은행나무 아래의 빗방울로 돌아올 때까지 그 풍경에 나도 한 방울의 물방울이 될 때까지. 은행나무 아래서 우산을 쓰고 그대를 기다리다 보면 내 삶은 내가 어쩔 수 있는 것이 아니었다. 은행나무 잎이 떨어지고 떨어지고 떨어지는 나뭇잎을 보면 내가 진정으로 사랑한 것은 내가 어쩔 수 없는 그대, 그대 안에 더 작은 그대, 빗방울처럼 뚝뚝 떨어져 내 어깨에 기대는 따뜻한 습기, 내 가슴을 적시는 그대. 은행나무 아래서 우산을 쓰고 자꾸자꾸 작아지는 은행나무 잎을 따라 나도 작아져 저 나뭇가지의 끝 매달린 한 장의 나뭇잎이 된다. 거기에서 우산도 없이 비를 맞고 넌 누굴 기다리니? 넌 누굴 기다리니? 나뭇잎이 속삭이는 소리를 들으며 이건 빗방울들의 소리인 줄도 몰라 하면서 빗방울보다, 아니 그 속에 더 작은 물방울보다 작아지는 내가, 내 삶에 그대가 오는 이렇게 아름다운 한 순간을 기다려온 것인 줄 몰라 한다. 네, 다음은 김경호 선생님의 물깃는 사람, 이기철 시인의 시를 낭송하시겠습니다. 멀리 익산에서 오셨습니다. 물깃는 사람, 이기철. 새벽에 물깃는 사람은 오늘 하루 빛나는 삶을 예비하는 사람이다. 내를 건너는 바람소리 포플러 잎에 실릴 때 아미까지 내려온 머리카락 손으로 걷어올리며 새벽에 물깃는 사람은 땅에 더운 피를 길어 제 삶의 정수리에 퍼붓는 사람이다. 풀잎들의 귀가 아직 우레를 예감하지 못할 때 산의 더운 혈맥에서 솟아나는 새벽에 물깃는 사람은 햇살이 눈부신 아침 쟁반에 제 하루를 담아 저녁에 편안을 마련하는 사람이다. 나무들도 아직 이른 잠에서 깨어나지 못한 이른 새벽에 옷섭이 터질 듯 부푼 가슴을 여미며 새벽에 물깃는 사람은 목화송이 같은 아이들과
들판 같은 남편의 하루를 예비하는 사람이다. 물 깃는 사람이여, 그대의 영혼의 물을 길어 마른 나뭇잎처럼 만지면 부서질 것 같은 나의 가슴에 부어다오. 나는 소낙비를 맞고 가시 끝에 꽃을 다는 아카시아처럼 그대의 영혼의 물을 받고 피어나는 한 송이 꽃이 되련다. 네, 다음은 용인에서 오신 장순미 선생님 옛날의 그 집 낭송 듣도록 하겠습니다. 옛날에 그 집 박경미. 빗자루병에 걸린 대추나무 수십 그루가 어느 날 일시에 죽어 자빠진 그 집. 15년을 살았다. 빈 창고같이 횡덩그레한 큰 집에 밤이 오면 소쩍새와 쑥국새가 울었고 연못의 맹꽁이는 목이 터져라 소리 지르던 이른 봄. 그 집에서 나는 혼자 살았다. 다행히 뜰은 넓어서 배추 심고 고추 심고 상추 심고 파 심고 고양이들과 함께 정 붙이고 살았다. 달빛이 스며드는 차가운 밤에는 이 세상 끝에 끝으로 온 것 같이 무섭기도 했지만 책상 하나, 원고지, 펜 하나가 나를 지탱해 주었고 사마천을 생각하며 살았다. 그 세월, 옛날의 그 집, 나를 지켜주는 것은 오로지 정막뿐이었다. 그랬지, 그랬었지. 대문 밖에서는 늘 짐승들이 으르렁거렸다. 늑대도 있었고 여우도 있었고 까치독사 하이에나도 있었지. 모진 세월 가고 편안하다. 늙어서 이리 편안한 것을 버리고 갈 것만 남아서 참 홀가분하다. 한가사 김명석 선생님 서울에서 오셨고요. 네, 얼음처럼 이장옥 시인의 시를 낭송하시겠습니다. 얼음처럼 이장우. 나는 정지한 세계를 사랑하려고 했었다. 자신을 의심하지 않는 세계를. 나는 자꾸 물과 멀어졌으며 매우 견고한 침묵을 갖게 되었다. 나의 내부에서 나의 끝까지를 다 볼 수 있을 때까지. 저 너머에서 조금씩 투명해지는 것들을. 그것은 꽉 쥔 주먹이라든가 텅 빈 손바닥 같은 것일까? 길고 뾰족한 고드름처럼 지상을 겨누거나 폭설처럼 모든 걸 덮을 수도 있겠지만
그것이 가위바위보는 아니다. 맹세도 아니다. 내부의 뜻밖의 계절을 만드는 나무 같은 것. 오늘 아침은 영원히 아니라서 가능하다는 생각 같은 것. 알 수 없이 변하는 물의 표면을 닮은 조금씩 녹아가면서 누군가 겨울이구나. 희미해. 중얼거렸다. 다음은 충남 홍성에서 오신 이형경님의 쥐잡고 서라 듣도록 하겠습니다. 치자꽃 설화 박규리 사랑하는 사람을 달래보내고 돌아서 돌계단을 오르는 스님 눈가에 서울 눈물방울 쓸쓸히 피는 것을 종탑 뒤에 몰래 숨어 보고야 말았습니다. 아무도 없는 법당문 하나만 열어놓고 기도하는 소리가 빗물에 우는 듯 들렸습니다. 밀어내던 가슴은 못이 되어 오히려 제 가슴을 아프게 뚫는 것인지 목탁 소리만 저 홀로 바닥을 뒹굴다 끊어질 듯 이어지곤 하였습니다. 여자는 돌계단 밑 치자꽃 아래 한참을 앉았다 일어서더니 오늘따라 엷은 가랑비 듣는 소리와 짝을 찾는 쑥국새 울음소리 가득한 산길을 휘청이며 떠내려가는 것이었습니다. 나는 멀어지는 여자의 젖은 어깨를 보며 사랑하는 일이야말로 가장 어려운 일인 줄 알 것 같았습니다. 한 번도 그 누구를 사랑한 적 없어서 한 번도 사랑받지 못한 사람이야말로 가장 가난한 줄도 알 것 같았습니다. 떠난 사람보다 더 설게만 보이는 잿빛 등도 저물도록 독경 소리 그치지 않는 산중도 그만 싫어. 나는 괜시리 내가 버림받은 여자가 되어 버릴수록 더 깊어지는 산길에 하염없이 앉았습니다. 다음은 서울에서 오신 김현자 선생님 서울숲 하늘길 동행 한명화 시인의 시를 낭송하시겠습니다. 서울숲 하늘길 동행 한명화. 이 풍진 세상을 같이 하나 올리고 싶었던 너를 떠나보내고 넘어질 때마다 그리웠던 너를 가슴에서 다시 만난 날 보이지 않는 손길이 내 마음을 어루만져 준다. 따스하다.
지독히도 추웠던 몇 번의 겨울을 참고 견디니 오늘은 나를 꿈속으로 이끌어준다. 나무들의 숨결이 커지는 저녁, 이 바람은 어디에서 왔다 어디로 가려는지 저 멀리 희미하게 보이는 나무들이 다가오다 멈춰 서버린다. 이 세상에 같이 머물지 않아도 기억만으로도 동행할 수 있음을 알려준 너, 믿음의 의미를 알려준 너, 꿈으로 가는 길을 확인시켜준 너, 마지막 인사도 나누지 못하고 떠난 어제만 살던 너에게 오늘도 살고 있는 나는 그리움 한 줌씩 꺼내 던지며 예전에 없던 숲길에서 새로운 첫 하늘길을 열어간다. 어둠 속에서 아팠던 시간을 피로하고 걷는 나에게 나무들의 구부정한 허리 사이로 너는 환하게 웃음 짓는다. 예전에 공치던 파이팅 소리도 들으며 저 숨 너머로 옛 꿈을 데리고 한참을 거닐다 되돌아온다. 가로등 불빛에 비추어진 빗방울이 유리알처럼 맑게 빛이 난다. 네, 다음 낭송가 참가자 이성수님, 맨발 도정환 시인의 시를 낭송하시겠습니다. 네, 저 멀리 안산에서 오셨네요. 맨발 도종환. 새벽까지 풀풀 눈발이 날리고 있다. 곡한이 저수지 전체를 가득 얼리며 아래로 내려가고 있다. 얼음 위에서 발그레한 맨발을 바장이던 청둥오리들이 오늘은 보이지 않는다. 머물 곳을 찾지 못하는 영혼들이 지상에는 많다. 그도 어둠을 잔뜩 묻힌 날개를 퍼덕이며 남쪽으로 내려갔을 것이다. 야간 열차의 속도에 몸을 파묻은 채 그의 방황도 소리치며 달려갔을 것이다. 눈발처럼 떠도는 유목의 깃발을 들고 어둑 새벽 플랫폼을 서성이다 날이 밝기도 전에 바다로 이어지는 비릿한 비탈길을 걸어 내려가고 있을 것이다. 머물지 못하는 제 정신의 몇 페이지를 쌓아나다 파도처럼 바위에 던지며 울고 있을 것이다. 허공을 향해 날아오르는 그의 엄발을 잡아주지 못하였다. 겨울에도 맨발인 그의 정신을 따뜻하게 만져주지 못하였다.
내 영혼의 손도 그의 것처럼 외롭고 차가워서 다만 눈발에 몸을 적시며 그가 떠난 찬 하늘을 오래 지켜보고 있다. 북쪽 끝에서 내려오는 한파의 선단이 천천히 강하루의 얼음 위에 닻을 내리고 있다. 네, 다음 참가자 모시도록 하겠습니다. 군산에서 오신 강민숙 선생님, 겨울의 춤, 곽재구 시인의 시를 낭송하시겠습니다. 겨울의 춤, 곽재구. 첫눈이 오기 전에 추억의 창문을 손질해야겠다. 지난 계절 쌓인 험과 슬픔, 먼지처럼 훌훌 털어내고 삐걱이는 창틀 가장자리에 기다림의 새못을 쳐야겠다. 무의미하게 드리워진 낡은 커튼을 걷어내고 영하의 칼바람에도 쓰러지지 않는 작은 호롱불 하나 밝혀두어야겠다. 그리고 춤을 익혀야겠다. 바람에 들판에 갈대들이 서거기듯 새들의 목소리가 숲속에 흩날리듯 낙엽 아래 작은 시냇물이 노래하듯 차갑고도 빛나는 겨울의 춤을 익혀야겠다. 바라보면 세상은 아름다운 것, 뜨거운 사랑과 노동과 혁명과 감동이 함께 어울려 새 세상의 진보를 꿈꾸는 곳. 그러하면 겨울은 오히려 따뜻한 곳. 한 칸 구들의 온기와 희망으로 식구들의 긴 겨울잠을 덮일 수 있는 것. 그러므로 잭직처럼 달려드는 겨울의 추억은 소중한 것. 쓰리고 아프고 멍들고 얼얼한 겨울의 기다림은 아름다운 것. 첫눈이 내리기 전에 추억의 창문을 열어젖혀야겠다. 죽은 새소리 뒹구는 들판에서 새 봄을 기다리는 초록빛 춤을 추어야겠다. 다음은 저 멀리 구미에서 오신 이진숙 선생님, 엄마와 해철이 낭송 청해 듣도록 하겠습니다. 다음 참가자를 위해서 자리 앞으로 이동해 주시기 바랍니다. 예. 엄마의 회초리. 길영수. 엄마라는 말에는 깊은 샘이 있지요. 나직이 불러볼수록
깊은 샘에서 솟는 눈물 샘이 있지요. 혼자 가만히 불러보면 어느 샘 깊이에서 차오르는 아린 기억들, 괜시리 눈물이 흐릅니다. 세월이 지날수록 나이가 깊어질수록 신압으로 불러보는 엄마라는 한마디. 당신은 어디쯤에서 나를 굽어보고 계신가요? 나는 문득 오랜 기억 하나 풀어놓고 가슴 저립니다. 그날은 당신께서 빗자루를 회초리 삼아 들고 나를 꾸짖고 계셨지요. 내 종아리를 때리신다는 것이 자꾸만 땅바닥만 두드리시고 나는 아프지도 않아서 그냥 엉거주춤 서서 용서를 빌지도 않았지요. 엄마의 회초리는 아무리 때리셔도 아프지 않은 줄로만 알았습니다. 헌매질만 하시던 당신께서는 도망이라도 가라면서 내 엉덩이를 밀치셨지요. 그때의 헌매가 지금에서 이토록 아픈지를 몰랐습니다. 그냥 가만히 불러만 봐도 눈물 나도록 아픈지를 몰랐습니다. 이제서 가슴 차오르도록 아픈 줄을 그때는 몰랐습니다. 어머이. 다음은 고양시에서 오신 김용겸 선생님, 내가 백석이 되어 이생진 시인의 시를 낭송하시겠습니다. 내가 백석이 되어 이생진. 나는 갔다. 백석이 되어 찔레꽃 꺾어들고 갔다. 간밤에 하얀 까치가 물어다준 신발을 신고 갔다. 그리운 사람을 찾아가는데 길을 몰라도 찾아갈 수 있다는 신비한 신발을 신고 갔다. 성북동 언덕길을 지나 길상사 넓은 마당 느티나무 아래서 젊은 여인들은 날 알아채지 못하고 차를 마시며 부처님 이야기를 나누고 있었다. 까치는 내가 온다고 반기며 자야에게 달려갔고 나는 극락전마당 모래를 밟으며 갔다. 눈 오는 날 제로 뿌려달라던 흰 유언을 밟고 갔다. 참나무 밑에서 달을 보던 자야가 나를 반겼다. 느티나무 밑은 대낮인데 참나무 밑은 우리 둘만의 밤이었다. 나는 그녀의 손을 꼭 잡고 울었다. 죽어서 만나는 서름이 무슨 기쁨이냐고 울었다. 한참 울다 보니 그것은 장발이 그려놓고 간 그녀의 20살 때 치마였다. 나는 찔레꽃을 그녀의 치마에 내려놓고 울었다.
죽어서도 눈물이 나온다는 사실을 손수건으로 닦지 못하고 울었다. 나는 말을 못했다. 찾아오라던 그녀의 집을 죽은 뒤에 찾아와서도 말을 못했다. 찔레꽃 향기처럼 속이 다 들어갔다는 말을 못했다.